హాయ్ గాయ్స్, నా పేరు చందు. మీరు చూస్తున్నారు సatelugutechzone. సో గాయ్స్, ఈరోజు మనం ఈ వీడియోలో ఒక మంచి అవుట్డోర్ బ్లూటూత్ స్పీకర్ని మీకు అన్బాక్స్ చేసి దాని యొక్క డీటెయిల్డ్ రివ్యూని ఈ వీడియోలో చూపించబోతున్నాను. సో మనం అన్బాక్స్ చేయబోయే ఆ యొక్క బ్లూటూత్ స్పీకర్ ఏంటంటే ఇక్కడ మీరు క్లియర్గా చూడొచ్చు, మనకి ఎంఐ వాళ్ళదనమాట. సో xiaomi ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అనమాట. సో దీన్ని మనం ఈరోజు అన్బాక్స్ చేసి దీని ఒక డీటెయిల్డ్ రివ్యూని, మనకి ఆడియో పర్ఫార్మెన్స్ ఎలా ఉంది అండ్ అదేవిధంగా మనకి క్వాలిటీ ఎలా ఉందనేది మనం ఈ వీడియోలో అయితే చూద్దాం. సో దీని యొక్క ప్రైస్ డీటెయిల్స్ గురించి మాట్లాడుకుంటే, నేను దీన్ని అమెజాన్లో 1299 రూపాయలకైతే నేను పెట్టి పర్చేస్ చేయడం అయితే జరిగిందనమాట. సో దీని యొక్క లింక్స్ అనేవి కింద డిస్క్రిప్షన్లో కూడా ఇచ్చాను, మీరు ఒకవేళ వెళ్ళి ప్రైజెస్ కావాలంటే అక్కడ కూడా చెక్ చేసుకోవచ్చు. సో టాపిక్లోకి వెళ్ళే ముందు మీరు మన ఛానల్ కానీ ఫస్ట్ టైం మనం విజిట్ చేసినట్లయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకుని, అలాగే పక్కన బెల్ ఐకాన్ క్లిక్ చేసి యాక్టివేట్ చేసుకోండి, ఎందుకంటే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. సో ఇంకా వితౌట్ ఎనీ డిలే ఫస్ట్ మనం అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోదాం. సో గాయస్, మనకి బాక్స్ మీరు చూసుకుంటే మీకు ఏంటంటే ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అని చెప్పేసి రాస్తుంది. నెక్స్ట్ అదే కింద చూసుకుంటే మీకు ఏంటంటే ఎన్హాన్స్డ్ బాస్ విత్ హెచ్డి సౌండ్ అని చెప్పేసి రాస్తున్నారు. కింద చూసుకుంటే మనకి ఏంటంటే కొన్ని ఫీచర్స్ ఉన్నాయి. లెఫ్ట్ సైడ్ చూసుకుంటే మనకి ఏంటంటే ఇన్నోవేషన్ ఫర్ ఎవ్రీవన్ అని చెప్పేసి రాశారు. పైన మనకి xiaomi బ్రాండ్ అయితే ఉంది. కింద చూసుకుంటే మనకు 3 ఫీచర్స్ అయితే వీళ్ళు మనకి ప్రొవైడ్ చేస్తున్నారు అనమాట. అవి ఏంటంటే IPX5 స్ప్లాష్ ప్రూఫ్తో ఇది మనకి రావడం జరుగుతుంది. అండ్ అదేవిధంగా మనకి 20 hours ఆఫ్ ప్లేబ్యాక్ టైం ఉంటుంది. నెక్స్ట్ మనకి ఇది వాయిస్ అసిస్టెంట్తో వర్క్ చేస్తుందని చెప్తున్నారు. నెక్స్ట్ మనకి కింద చూసుకుంటే మనకి ఏంటంటే ఈ యొక్క బ్లూటూత్ స్పీకర్ యొక్క బొమ్మ అయితే ఇచ్చారనమాట. నెక్స్ట్ మనకి రైట్ అండ్ అదేవిధంగా లెఫ్ట్ పక్క చూసుకుంటే మనకి ఏంటంటే ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అని చెప్పేసి రాస్తుంది. అండ్ మీకు కింద చూసుకుంటే మీకు ఏంటంటే కొన్ని QR కోడ్స్ ఉన్నాయి. సో మనకి ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అని చెప్పేసి రాశారు. కలర్ వచ్చేసరికి బ్లాక్ అని చెప్పేసి ఇక్కడ మనకి మెన్షన్ చేస్తున్నారు. కింద కొన్ని QR కోడ్స్ ఉన్నాయి. నెక్స్ట్ మనకి బ్యాక్ సైడ్ చూసుకుంటే మనకి ఏంటంటే కొన్ని ఫీచర్స్ స్పెసిఫికేషన్స్ అనేవి మనకి ఇక్కడ మెన్షన్ చేస్తున్నారు అనమాట. ఇవి మనకి ఏంటంటే ప్రోడక్ట్ నేమ్ వచ్చేసరికి స్పీకర్, ప్రోడక్ట్ మోడల్ ఇచ్చారు. నెక్స్ట్ మనకి నెట్ వెయిట్ చూసుకుంటే 210 grams అనమాట ఇది. నెక్స్ట్ మనకి స్పీకర్ డయామీటర్ వచ్చేసి 4 centimeters ఉంటుందని చెప్తున్నారు. నెక్స్ట్ మనకి బ్యాటరీ కెపాసిటీ చూసుకుంటే మనకి ఇది 2000 mAh రావడం జరుగుతుంది. నెక్స్ట్ మనకి ఇన్పుట్ చూసుకుంటే మనకి 5 volts 1 ampere రావడం జరుగుతుంది. నెక్స్ట్ మనకి ఛార్జింగ్ పోర్ట్ గురించి మాట్లాడుకుంటే మనకి ఇది మైక్రో USB రావడం జరుగుతుంది అనమాట. నెక్స్ట్ మనకి మాక్సిమం అవుట్పుట్ పవర్ చూసుకుంటే మనకి 5 watts అనమాట. నెక్స్ట్ అలా విధంగా మనకి వైర్లెస్ కనెక్టివిటీ వచ్చేసరికి బ్లూటూత్ 5.0 versionతో మనకి రన్ అవుతుంది. నెక్స్ట్ దాంతో పాటుగా మనకి బ్లూటూత్ ప్రొఫైల్స్ కొన్ని మెన్షన్ చేశారు. వైర్లెస్ రేంజ్ చూసుకుంటే మనకి 10 meters అని చెప్పేసి చెప్తున్నారు. సో ఎటువంటి డిస్టార్షన్ లేకుండా మనకి ఓపెన్ స్పేస్లో కూడా మనకి ఎటువంటి డిస్టార్షన్ లేకుండా 10 meters వరకు పనిచేస్తుందని చెప్తున్నారు. నెక్స్ట్ మనకి మ్యూజిక్ ప్లేబ్యాక్ టైం చూసుకుంటే 20 hours ఆఫ్ కంటిన్యూస్ మ్యూజిక్ అని చెప్పేసి చెప్తున్నారు. సో టెస్ట్ చేసి నేను మీకు క్లియర్గా రివ్యూలో అయితే చెప్తాను. నెక్స్ట్ మనకి నెట్ క్వాంటిటీ వాటి అండ్ అదేవిధంగా మనకి ఆ యొక్క క్వాంటిటీలో ఏమేమి వస్తాయని చెప్పేసి మనం రాస్తుంది అనమాట. నెక్స్ట్ మనకి MRP చూసుకుంటే మనకి ఏంటంటే 1999 అని చెప్పేసి రాశారనమాట. కాకపోతే మనకి ఇది 1299 రూపాయలకి మనకి అమెజాన్ అయితే దొరుకుతూ ఉంటుంది. నెక్స్ట్ మనకి కలర్ చూసుకుంటే బ్లాక్ అయితే ఉంది. కింద చూసుకుంటే మనకి కొన్ని డీటెయిల్స్ మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్ అయితే ఇచ్చారు. మంత్ అండ్ ఇయర్ ఆఫ్ మ్యానుఫ్యాక్చర్ చూసుకుంటే మనకి May 2020 అని చెప్పేసి రాశారు. మన అదేవిధంగా ఇయర్ ఆఫ్ ఇంపోర్ట్ చూసుకుంటే మనకి June 2020 అని చెప్పేసి రాస్తున్నారు. కంట్రీ చూసుకుంటే మనకి చైనా అని చెప్పేసి ఉంది. సో ఇది మొత్తం మీద మనకి ఏంటంటే వాళ్ళు ఇచ్చిన ఫీచర్స్ స్పెసిఫికేషన్స్ గురించి. అండ్ అదేవిధంగా మనకి కింద చూసుకుంటే 2 సీల్స్ అయితే ఉన్నాయన్నమాట. సో మనం దాన్ని ఓపెన్ చేయాలంటే ఆ 2 సీల్స్ని కట్ చేయాలి. సో ఆ 2 సీల్స్ని మనం ఇప్పుడు ఒకసారి కట్ చేసి ఒకసారి బాక్స్ ఓపెన్ చేసి కంటెంట్స్ ఏమైతే ఇచ్చారో ఒకసారి చూద్దాం. సో నేను బాక్స్ ఓపెన్ చేయగానే ఫస్ట్ ఆఫ్ ఆల్ నాకు కనిపించింది ఏంటంటే ఇక్కడ మనకి మీరు చూడొచ్చు మైక్రో USB కేబుల్ అనమాట. సో Type A to మైక్రో USB కేబుల్ అయితే ఉందన్నమాట. సో దీని ద్వారా మనం ఏంటంటే స్పీకర్కి ఛార్జింగ్ అనేది పెడుతూ ఉంటాం. నెక్స్ట్ అదేవిధంగా మనకి చూసుకుంటే లోపల మనకి ఈ ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకరే ఉందన్నమాట. సో ఈ వ్రాపర్స్ అయితే కొన్ని ఉన్నాయి, కవర్స్. సో ఆ కవర్స్ ఒకసారి తీసేద్దాం. సో తీసేయగానే మనకి ఈ విధంగా అయితే మనకి బ్లూటూత్ స్పీకర్ అయితే ఉంటుంది. ఒకసారి దాన్ని పక్కన పెట్టేద్దాం. సో ఇప్పుడు నెక్స్ట్ ఇంకా లోపల కంటెంట్స్ ఏమైనా చూసుకుంటే మనకి ఒక యూజర్ మాన్యువల్ అయితే ఇచ్చారనమాట. సో యూజర్ మాన్యువల్ దేనికంటే మనం ఎలా యూజ్ చేయాలి ఏంటి, నెక్స్ట్ అదేవిధంగా మనకి డూస్ ఏంటి డోంట్స్ ఏంటి అనేవన్నీ కూడా దాన్ని మనకి మెన్షన్ చేశారు. సో ఇది గాయస్ మీకు ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అయితే ఈ విధంగా అయితే ఉంటుందన్నమాట. సో మీకు పైనంతా మీకు ఏంటంటే ఒక మెష్ టైప్లో మీకు అంటే ఒక సిలికాన్ జూట్ బ్యాగ్స్ మనకి ఎలా ఉంటాయి సేమ్ అదేవిధంగా పైన మనకి ఫినిషింగ్ అయితే ఇచ్చారనమాట. సో బ్యాక్ అండ్ చూసుకుంటే మీకు ఏంటంటే బాటమ్ అంతా కూడా మీకు రబ్బరైజ్డ్ ఫినిష్ అయితే ఇచ్చారు. ఎందుకంటే మనం ఎప్పుడైనా ఏదైనా బీట్స్ ప్లే చేసేటప్పుడు అటువంటిప్పుడు మనకి ఏంటంటే సో అదరకుండా ఉండేదానికోసం మనకి వెనకాలంతా కూడా రబ్బర్ ఫినిష్ అయితే ఇచ్చారనమాట. అండ్ మీకు రైట్ ఛానల్లో చూసుకుంటే మీకు ఏంటంటే వాల్యూమ్ ప్లస్ అండ్ మైనస్ బటన్స్ అయితే ఉంటాయి. దాంతో పాటుగా మీకు ఏంటంటే ఒక మైక్రోఫోన్ అయితే మీకు దీంట్లో ఉంటుందన్నమాట. ఎందుకంటే మన దీంట్లో కాల్స్ కూడా మనం మాట్లాడచ్చు. అండ్ అదేవిధంగా ఇంకోటి ఏంటంటే ఈ లెఫ్ట్ ఛానల్లో చూసుకుంటే మనకు ఒక పవర్ బటన్ అయితే ఉంది, మధ్యలో మనకి LED ఇండికేటర్ అయితే ఉంది. సో దాంతో పాటుగా మీకు ఏంటంటే ప్లే పాస్ బటన్ అయితే ఉందన్నమాట. సో ఈ బటన్ని మనం ఏంటంటే మల్టిపుల్ బటన్ కూడా యూస్ చేయొచ్చు. అంటే ఎలా అంటే మనం గూగుల్ వాయిస్ అసిస్టెంట్ని మనం యాక్టివ్ చేసుకోవచ్చు.
నెక్స్ట్ దాంతోపాటుగా మీకు ఇంకోటి ఏంటంటే కాల్స్ ఏదైనా వచ్చినప్పుడు కాల్స్ని యాక్సెప్ట్ చేయడానికి డిక్లైన్ చేయడానికి కూడా మనం ఈ బటన్ అయితే యూస్ చేస్తామన్నమాట. ఇంకా కింద చూసుకుంటే మీకు ఏంటంటే మీకు మనకి ఛార్జింగ్ పెట్టిన దానికోసం మైక్రో యూఎస్బీ పోర్ట్ అయితే ఒకటి ఇచ్చారు. సో దాంతోపాటుగా పక్కన ఏంటంటే మీకు ఆక్స్ పిన్ అయితే ఒకటి ప్రొవైడ్ చేస్తుంటారు అనమాట కింద మీకు. అండ్ పైన చూసుకుంటే మీకు ఏంటంటే ఇది స్ట్రెచబుల్ ల్యాండెడ్ అంటారు దీన్ని. అంటే దీనివల్ల ఏంటంటే మనం ఏమైనా హ్యాంగ్ చేసుకోవాలనుకుంటే మన ఇంట్లో సో దానికైతే ఇది ఉపయోగపడుతుంది. ఇంకా పైన మనకి ఎటువంటివి ఆప్షన్స్ అనేవి ఏవైతే ఇవ్వలేదన్నమాట. సో ఇది ఓవరాల్గా మనకి ఏంటంటే దీని యొక్క ఓవర్వ్యూ. ఇప్పుడు మనం ఏంటంటే దీన్ని ఒకసారి మనం బ్లూటూత్కి కనెక్ట్ చేసి దీని యొక్క ఆడియో ఎలా పర్ఫార్మెన్స్ ఇస్తుందో ఒకసారి టెస్ట్ చేద్దాం. సో దానికంటే ముందు మీరు ఏం చేయాలంటే ఇక్కడ మీకు పవర్ బటన్ ఉంది కదా, సో ఆ పవర్ బటన్ని ఒకసారి అట్టే గట్టిగా క్లిక్ చేస్తే మీకు అక్కడ సౌండ్ అయితే వినిపిస్తుంది అనమాట. సో అప్పుడు మీకు ఏంటంటే మీ యొక్క మొబైల్లో బ్లూటూత్ ఆన్ చేసుకుంటే మీరు దానికి పెయిర్ అవ్వచ్చు. ఇప్పుడు చూడండి ఇక్కడ మనకు కనిపిస్తుంది కదా ఎంఐ అవుట్డోర్ బ్లూటూత్ స్పీకర్ అని చెప్పేసి. సో పెయిర్ అయిన తర్వాత మనం ఒకసారి దీని యొక్క ఆడియో ఎలా ఉందో కూడా చెక్ చేద్దాం. నేను స్పాటిఫై ఓపెన్ చేసి కొన్ని సాంగ్స్ అయితే ప్లే చేస్తున్నాను. ఇప్పుడు మీరు ఇక్కడ క్లియర్గా అయితే చూడొచ్చు. సో మనకి సాంగ్స్ అనేవి పర్లేదు, నాకు మంచి ఆడియో క్వాలిటీ అయితే ఇస్తున్నాయి. ఎందుకంటే ఈ ప్రైస్ బడ్జెట్లో మనకి దీంట్లో మనకి 5 వాట్ స్పీకర్ అయితే రావడం అయితే జరుగుతుంది. సో మంచి ఆడియో క్వాలిటీ అయితే వస్తుంది అనమాట దీంట్లో మనకి, మీరు క్లియర్గా అయితే గమనించవచ్చు. అండ్ అదేవిధంగా ఇంకోటి ఏంటంటే కొన్ని ఇంట్రోస్ అవన్నీ కూడా నేను మీకు ప్లే చేస్తాను. సో అవి కూడా ఒకసారి చెక్ చేయండి. సో గైస్ చూసారు కదా మనం సాంగ్స్ ప్లే చేసాం. నెక్స్ట్ అదేవిధంగా మనం ఏంటంటే ఈ యొక్క సౌండ్ నేను మాట్లాడే కొన్ని వీడియోస్ అయితే ప్లే చేశాను. సో దానివల్ల మీకు ఏంటంటే వాయిస్ ఎలా వినిపిస్తుందో మీకు క్లియర్గా అయితే నోటీస్ చేయొచ్చు. సో ఇప్పుడు మనం దీని ఒక డిజైన్ బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుంటే మనకి ఏంటంటే డిజైన్ అంతా పర్ఫెక్ట్గా ఉంది. నాకు ఇది చేతులు అయితే పట్టేస్తుంది అనమాట. సో ఎప్పుడైనా ట్రావెలింగ్ అప్పుడు కానీ సో నెక్స్ట్ జాగింగ్ అప్పుడు కానీ ఇటువంటి అప్పుడు మనకి ఈ యొక్క బ్లూటూత్ స్పీకర్ అనేది మనకు బాగా ఉపయోగపడుతుంది. మంచి ఆడియో అయితే ఇస్తుంది. అండ్ అదేవిధంగా చిన్న బెడ్రూమ్లో కూడా మీరు ఏంటంటే పెద్ద సౌండ్ బార్స్ కొనలేము, మేము అంత ఎఫర్ట్ చేయలేము అనుకునే వాళ్ళకి ఈ 1200 రూపాయల్లో ఇది ఒక మంచి బెస్ట్ బ్లూటూత్ స్పీకర్ అని చెప్పుకోవచ్చు. దీనిలో మనకి 5 వాట్ స్పీకర్ అయితే ఉంటుంది. అండ్ అదేవిధంగా మనకి దీంట్లో IPX5 స్ప్లాష్ ప్రూఫ్ అయితే ఉంది, అంటే మనకి వాటర్ రెసిస్టెంట్. సో దీనిలో మనకి ఏంటంటే స్ప్రింకిల్స్ ఏదైనా పడినా మనకి ఏంటంటే ఎటువంటి ప్రాబ్లం అయితే మీరు నోటీస్ చేయరు. కాకపోతే మనకి వాటర్ రెసిస్టెంట్ ఉంది కదా అని చెప్పేసి మనం తీసుకెళ్ళి నేరుగా నీళ్ళలో ముంచితే ఖచ్చితంగా డ్యామేజ్ అయితే అవుతుంది. సో మీకు ఏదైనా వాటర్ స్ప్రింకిల్స్ ఏదైనా అయినప్పుడు ఖచ్చితంగా ఇదైతే బేర్ చేస్తుంది, ఎటువంటి డ్యామేజెస్ అయితే ఉండవు అనమాట. అది మొత్తం మీద మీకు డిజైన్ అండ్ బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుంటే నెక్స్ట్ మనం పర్ఫార్మెన్స్ గురించి మాట్లాడుకుంటే మనకి దీంట్లో 5 వాట్ స్పీకర్ అయితే ఉంటుంది. మనకి ఒక చిన్న బెడ్రూమ్లో మనకి ఏంటంటే ఇది పర్ఫెక్ట్గా సరిపోతుంది. ఏదైనా మూవీస్ అనుకున్నటువంటి వాళ్ళకి బాగా పనిచేస్తుంది. అండ్ అదేవిధంగా ఎవరైనా డ్యాన్స్ రిహార్సల్స్ చేస్తున్నా సో వాళ్ళకు కూడా ఈ పోర్టబుల్ స్పీకర్ అంటే మన పెద్ద సౌండ్ బార్స్ మనం క్యారీ చేయలేం కాబట్టి ఇదైతే చాలా చిన్నదిగా ఉంటుంది, మీరు ఈజీగా క్యారీ చేయగలుగుతారు కాబట్టి వాళ్ళకు కూడా మంచి అవుట్పుట్ అయితే ఇస్తుంది. అండ్ అదేవిధంగా మనం ట్రావెలింగ్కి అప్పుడు నెక్స్ట్ జాగింగ్ అప్పుడు అటువంటిప్పుడు కూడా మనకి ఏంటంటే ఈ యొక్క బ్లూటూత్ స్పీకర్ చాలా బాగా పనిచేస్తుంది. నెక్స్ట్ అదేవిధంగా మనకి ఏదైనా సాంగ్ని మనం వినాలనుకున్నటువంటి వాటిల్లో మనకి ఏంటంటే గూగుల్ అసిస్టెంట్ యూస్ చేసుకుని మనం ఆపరేట్ చేయొచ్చు. అది కూడా మంచి ఆప్షన్ చెప్పుకోవాలి. కాకపోతే ఇక్కడ తగ్గింది ఎక్కడంటే వాళ్ళు మనకు డెడికేటెడ్ బటన్ ఇచ్చుంటే ఇంకా బాగుండేది. అన్నీ ఏంటంటే ఒకే బటన్లు ఇవ్వడం వల్ల కొంచెం క్లమ్జీ అయితే అనిపిస్తుంది. నెక్స్ట్ అదేవిధంగా మనకి దీంట్లో చూసుకుంటే మనకి ఏంటంటే స్ట్రీమింగ్ కంటెంట్ గురించి చెప్పుకోవాలి. అంటే మనం ఏదైనా ఒక కంటెంట్ని స్ట్రీమ్ చేసినప్పుడు ఆ ఆడియోని విన్నప్పుడు మనకి ఏంటంటే ఆ వీడియోకి ఆడియోకి కొంచెం సింక్ అనేది నాకు అనిపించలేదు అనమాట. సో అది నేను గమనించాను దీంట్లో. అన్ని కాదు, కాకపోతే కొన్ని వీడియోస్ వరకు నేను అలా గమనించాను. బట్ మనకి ఏంటంటే ఓవరాల్గా మ్యూజిక్ ప్లే చేసినప్పుడు మనకు అటువంటి ప్రాబ్లమ్స్ అనేవి మీరు ఫేస్ చేయరు. నెక్స్ట్ మనకి బ్యాటరీ గురించి మాట్లాడుకుంటే మనకి ఇది 2000 mAh పవర్ బ్యాటరీతో రావడం జరుగుతుంది. సో నాకు 20 hours అని చెప్పేసి ప్లేబ్యాక్ అని చెప్పేసి చెప్తున్నారు. బట్ మనకి ఇది 80% వాల్యూమ్లో పెట్టుకుంటే మనకి 20 hours అని చెప్పేసి చెప్తున్నారు. కానీ మనకి ఇది 15 hours ప్లేబ్యాక్ అయితే ఖచ్చితంగా అయితే వస్తుంది. అండ్ అదే మనకి ఛార్జింగ్ ఎక్కేదానికి ఒక మినిమం ఒక 2 hours నుంచి 3 hours వరకు పడుతుంది. ఎందుకంటే మనకి దీంట్లో మైక్రో USB ఉంది కాబట్టి కొంచెం టైం ఎక్కువ పడుతుంది అనమాట మీకు ఛార్జింగ్ ఎక్కేదానికోసం. సో అది మీకు USB Type-C ఉంటే మీకు ఏంటంటే ఇంకా ఫాస్ట్గా ఎక్కేది. సో మీరు 2 hours నుంచి 2.5 hours ఛార్జ్ చేస్తే మీరు ఏంటంటే మినిమం మీరు ఆ డే మొత్తం మీరు ఈ యొక్క బ్లూటూత్ స్పీకర్ని అయితే మీరు యూజ్ చేయొచ్చు. ఇది ఓవరాల్గా నాకు అనిపించిన
ఫీచర్స్, పర్ఫార్మెన్స్, ఆడియో క్వాలిటీ అండ్ అదేవిధంగా బ్యాటరీ గురించి. సో ఇంకా మనం ప్రోస్ అండ్ కాన్స్ గురించి మాట్లాడుకుంటే నాకు బిల్డ్ క్వాలిటీ చాలా బాగా నచ్చింది. అండ్ అదేవిధంగా వీళ్ళు ఈ ప్రైస్ బడ్జెట్లో ఈ సౌండ్ క్వాలిటీ నాకు చాలా అంటే 5 వాట్ స్పీకర్ మనకి పర్ఫెక్ట్గా సెట్ అవుతుంది. నేను ప్లే కూడా చేశాను, రూమ్లో కూడా హ్యాంగ్ చేసి మ్యూజిక్ ప్లే చేసేటప్పుడు కూడా నాకు చాలా పర్ఫెక్ట్గా అయితే అనిపించింది అనమాట. అండ్ అదేవిధంగా మన దీంట్లో మల్టిపుల్ బటన్స్ అయితే ఉంటాయి. మీకు ఇందాక చెప్పినట్టు మీరు దీంట్లో ఈ ప్లస్ బటన్ 2 టైమ్స్ క్లిక్ చేస్తే మీకు ఏంటంటే నెక్స్ట్ ట్రాక్ వెళ్తారు, మైనస్ బటన్ 2 సార్లు క్లిక్ చేస్తే ప్రీవియస్ ట్రాక్ వస్తారు. మీకు కాయిల్స్ మారుతున్నప్పుడు మీకు ఏంటంటే ఎటువంటి నాయిస్ని పికప్ చేయదు. సో మంచిగా ఆడియో క్వాలిటీ ఉంటుంది. కానీ నేను ఏంటంటే కాల్స్ మారడానికి కోసం నేను దీన్ని ప్రిఫర్ చేయను పర్సనల్గా అయితే. బట్ ఎటువంటి నాయిస్ కూడా అయితే పిక్ చేయట్లేదు అనమాట. సో దానికి కూడా ఇది ఒక మంచి ప్రో అని చెప్పుకోవచ్చు. నెక్స్ట్ మొత్తం ఇంకా అంతా ఎవ్రీథింగ్ అయితే బాగుంది. మనకి బ్యాటరీ కానీ ఇవన్నీ కూడా చాలా బాగున్నాయి. నెక్స్ట్ కాన్స్ గురించి మాట్లాడుకుంటే ఇందా మీకు చెప్పినట్టు గూగుల్ అసిస్టెంట్ బటన్ ఒక డెడికేటెడ్ బటన్ ఇచ్చుంటే బాగుండేది. సో ఇంకా మనకి స్పేస్ ఉంది ఇక్కడ, సో ఒక డెడికేటెడ్ బటన్ ఇచ్చుంటే బాగుండేది. అండ్ అదేవిధంగా ఇందా మీకు చెప్పినట్టుగా టైప్ సి పోర్ట్, అంటే మనకి టైప్ సి పోర్ట్ ఇచ్చుంటే ఇంకా కొంచెం అంటే మనకి బ్యాటరీ అనేది ఇంకొంచెం ఫాస్ట్గా ఎక్కేదానికి ఛాన్సెస్ ఉంటాయి. సో ఇవి గైస్ నేను మేజర్గా నోటీస్ చేసింది. దీని యొక్క రేటింగ్ గురించి మాట్లాడుకుంటే నేను దీన్ని 10కి 8.5 అయితే రేటింగ్ ఇస్తాను. సో ఎవరైతే మేము 10,000 లేకపోతే 5,000, 6,000, 7,000లో పెట్టి మేము ఎఫర్ట్ చేయాలనుకుంటున్నారో అటువంటి వాళ్ళకి 1,200 రూపాయల్లో మంచి బడ్జెట్లో ఉన్న ఒక బ్లూటూత్ స్పీకర్ అని చెప్పుకోవచ్చు ఇది. సో ఎవరైనా తీసుకోవచ్చు అనమాట. మనం ఈజీగా క్యారీ చేసేదానికి అన్ని విషయాల్లో కూడా మనకి ఈ యొక్క బ్లూటూత్ స్పీకర్ అయితే పర్ఫెక్ట్ అయితే ఇస్తుంది అనమాట. అండ్ మీకు ఒకవేళ ఈ వీడియో చూసిన తర్వాత ఇది కొనుక్కోవాలనుకుంటే కింద డిస్క్రిప్షన్ లింక్స్ అయితే ఉన్నాయి. సో దట్స్ ఇట్ ఫర్ టుడే గైస్. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే ఒక లైక్ అయితే చేయండి. అండ్ అదేవిధంగా ఈ వీడియో మీద మీ ఒపీనియన్ కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అండ్ అదేవిధంగా మీరు ఒకవేళ దీన్ని యూస్ చేస్తుంటే మీ యొక్క ఎక్స్పీరియన్స్ని కింద కమెంట్ సెక్షన్లో కమెంట్ చేసి చెప్పండి. సో నేను కూడా తెలుసుకుంటాను. సో మళ్ళీ ఒక మంచి గ్యాడ్జెట్ అన్బాక్సింగ్ అండ్ రివ్యూతో మళ్ళీ ముందుకు వచ్చేస్తాను. అంతవరకు థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.